KNU တပ်မဟာ၄တနင်္လာရီမြို့နယ်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်နယ်မြေတွင်အဓိကလှုပ်ရှားနေသည့်ထိုကော်သူလေအာမီတရင်နှင့်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ဒုစစ်ဦးစီးချုပ်ဗိုလ်ချုပ်ကြီးစောဝေါ်ကျော်ဟဲကတွေ့ဆုံမှုအတွင်အဓိကအားဖြင့်ပူးပေါင်းဆောင်ရွက်ရေးအတွက်ပြောဆိုဆွေးနွေးခဲ့ကြကြောင်းသိရသည်ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော်ဒုတိယစစ်ဦးစီးချုပ်ဒုဗိုလ်ချုပ်ကြီးစောဘောကျော်ဟဲသည်ယခုမှစ၍ကရင်အမျိုးသားအစည်းအရုံးတပ်မဟာ၄ဘိတ်ထားဝယ်ခရိုင်သို့တွားရောက်သည့်ခီးစဉ်အတွင်းကော်သူလီအာမီတရင်မှတာဝန်ရှိသူများနှင့်တွေ့ဆုံမှုပြုလုပ်ခဲ့ကြောင်းတပ်မဟာ၄တာဝန်ရှိသူများကပြောသည်KNU တပ်မဟာ၄အနေဖြင့်ရန်သူအကြမ်းဖက်မြန်မာစစ်ကောင်စီနှင့်ပူးပေါင်းကာရင်းတို့ကိုတိုက်ခိုက်နေကြောင်းကော်သူလီအာမီတပ်ဖွဲ့ဝင်အချို့ကပြောဆိုကာနှစ်ဖက်အပြန်အလှန်တိုက်ခိုက်မှုများရှိလာသလိုသက်ဆိုင်ရာကရင်မျိုးသားလူမျိုးရေးတပ်မတော်ဗဟိုဌာနချုပ်အထိဝင်ရောက်ညှိနှိုင်းဖြေရှင်းပေးတော်လဲပြေလည်မှုမရရှိဘဲထိတွေ့တိုက်ခိုက်မှုမကြာခဏဖြစ်ပွားနေစေဖြစ်သည်ဒုစစ်ဦးစီးချုပ်ရဲ့ခီးစဉ်ကမြို့နယ်တပ်ရင်းတပ်ဖွဲ့ခေါင်းဆောင်တွေနဲ့ပြည်သူလူထုတွေကိုတွားတွေ့ဆုံစကားပြောတာပါပဲ။တစ်ချိန်တည်းမှာပဲကော်သူလီအာမီလို့တည်ထားတဲ့ထီးစက်မေရွာတပ်ရင်းနဲ့ပါတွေ့လိုက်တယ်။ဒါပေမဲ့ထီးစက်မေရွာတပ်ရင်းကတော့ကျွန်တော်တို့မြို့နယ်တပ်ရင်းတပ်ဖွဲ့တွေနဲ့တိုက်ပွဲတွေမှာလက်တွဲလှုပ်ဆောင်နေတဲ့တပ်ရင်းဟုသိရသည်အဆိုပါကော်သူလီအာမီတပ်ရင်းသည်ယခင် KNU တပ်မဟာ၄တပ်ရင်းဟောင်းတာဖြစ်ပြီးအမြင်မတူမှုကြောင့်ကော်သူလီအာမီအနေဖြင့်ခွဲထွက်သွားတော်လဲလက်တွဲလှုပ်ဆောင်မှုများရှိနေကြောင်းဒုစစ်ဦးစီးချုပ်နှင့်တွေ့ဆုံမှုတွင်လည်းအတူတကွပူးပေါင်းဆောင်ရွက်သွားရန်ပြောဆိုဆွေးနွေးခဲ့ကြကြောင်းပရိုဆိုအေနာကဆက်ပြောသည်ဒုဗိုလ်ချုပ်ကြီးစောဘောကျော်ဟဲသည်ယခုလ18ရက်မှစ၍21ရက်နေ့အထိ KAU ဘိတ်ထဝဲခရိုင်တပ်မဟာ၄နယ်မြေတွင်းရှိသက်ဆိုင်ရာခရိုင်မြို့နယ်နှင့်တပ်ပိုင်းဆိုင်ရာတာဝန်ရှိသူများပြည်သူများနှင့်တွေ့ဆုံခဲ့သလို KAU မှခွဲထွက်ထားသည့်ကော်သူလီအာမီ၏ထီဆဲမေရွာတရင်တာဝန်ရှိသူနှင့်လည်းတွေ့ဆုံခဲ့ကြောင်းဘိတ်ထဝဲခရိုင်တွင်းရေးမှူးဗရိုဆိုအေနာကပြောသည်အကြမ်းဖက်မြန်မာစစ်တပ်အာဏာသိမ်းပြီးနောက်ပိုင်း KNU တပ်မဟာ၄နယ်မြေရှိရခိုင်ကရင်မျိုးသားကာကွယ်ရေးအဖွဲ့တပ်ရင်းတပ်ဖွဲ့အချို့သည် KNU ကအဖွဲ့မှထုတ်ပယ်ခြင်းခံရသောစစ်ဦးစီးချုပ်ဟောင်းဖြစ်သူစောနယ်ဒါမြပြန်လည်ဖွဲ့စည်းလိုက်သည့်ကော်သူလီအာမီတပ်ဖွဲ့အနေဖြင့်အတွင်ပြောင်းရွက်တည်သွားခဲ့ကြသည်KNU ကရင်အမျိုးသားအစည်းအရုံးကော်သူလေအုပ်ချုပ်နယ်မြေခလဲလွီထူခရိုင်စောတိမြို့နယ်နှင့်လေတူမြို့နယ်အတွင်းအာနာသိန်းအကြံဖက်စစ်ကောင်စီတပ်မှပြည်သူလူထုအားပြစ်မှတ်ထားပြီးပြည်သူလူထုများနေထိုင်ရာကျေးရွာအတွင်းရည်ရွယ်ချက်ရှိရှိလက်နက်ကြီးနှင့်ဒရုန်းဖြင့်ဘုံကျဲတိုက်ခိုက်မှုကြောင့်ပြည်သူပိုင်နေအိမ်အပြစ်မဲ့အရတားပြည်သူ၃ဦးထိခိုက်ဒဏ်ရာရရှိခဲ့သည့် KNU စောတိမြို့နယ်အတွင်းအာနာသိန်းအကြံဖက်စစ်ကောင်စီတပ်ခမရ440တရင်မှ81မှတလုံးပစ်ခတ်ခဲ့ရာကွင်းစိတ်ကြီးရွာအတွင်းကြာရောက်ပောက်ကွဲပြီးစုစုပေါင်းပြည်သူ၃ဦးထိခိုက်ဒဏ်ရာရရှိခဲ့သည့်လေရုံမြို့နယ်အတွင်း2024ခုနှစ်အောက်တိုဘာ22ရက်နေ့နေ့လယ်ချိန်၌အာနာသိန်းအကြံဖက်စစ်ကောင်စီတပ်များသည်ကြောက်တကားမှနေ၍တမင်အင်းကုန်းကျေးရွာအတွင်းသို့ဒရုန်းဖြင့်ပုံကျဲတိုက်ခိုက်ခဲ့ရာကျေးရွာနေမအုံးမြင့်ဤနေအိမ်တစ်လုံးထိခိုက်ပျက်စီးခဲ့သည်ထို့အပြင်အောက်တိုဘာ18ရက်နေ့နေ့လယ်2နာရီချိန်တွင်စစ်ကောင်စီတပ်မှဒရုန်းဖြင့်ပုံကျဲတိုက်ခိုက်ခဲ့ရာကျောက်တကားခိုလိုကျေးရွာနှင့်ညောင်ကုန်းကျေးရွာအကြားတွင်ကြားရောက်ပောက်ကွဲခဲ့ပြီးတစ်ချိန်တည်းမှာပင်ညနေ3နာရီချိန်တွင်ဒရုန်းဖြင့်ထက်မှန်ပုံကျဲခေရာဒေါင်းမှုကျေးရွာဖုန်ကြီးကျောင်းဤတွင်ကြားရောက်ပောက်ကွဲခဲ့သည့်2024ခုနှစ်အောက်တိုဘာလ19ရက်နေ့နံနက်အချိန်တွင်ခလာရ264တက်ရင်မှ120မှခုနှစ်လုံးပစ်ခတ်ခေရာဝန်ချဲကျေးရွာဂွေးကုန်းကျေးရွာနှင့်တရက်ပင်မောင်နှမကျေးရွာတွင်ကြားရောက်ပောက်ကွဲခဲ့သည်ကော်သူလီအုပ်ချုပ်နယ်မြေတွင်ဟန်အန်လှိုင်းပွဲကော့ဂရိတ်မြောက်ရီမြို့နယ်မြို့ပေါ်ရက်ကွက်နှင့်အနီးအနားကျေးရွာတို့တွင်သာတကောင်စရင်ကောက်ယူနိုင်သည့်ကြာအင်းစိတ်ကြီးဖာပွန်တန်တောင်ဖျားသုံးစုမြို့ဘက်တွင်တကောင်စရင်ကောက်ယူနိုင်ခြင်းမရှိသေးကြောင်းတော်လန်ရေးစစ်ရေးနယ်မြေသတင်းအင်းအမြင့်များပြောဆိုချက်အရသိရသည်က
Kayin bhi ne, Kokre miu ne, Dwen jay yu abang, Kuna se jo shi di anna yu abang, Ne se jo da, Takang se yin kao yu nai li di hu, Kokre a jan pa miu ma se kao, Si o cho ye ta na ne, Ni sa di, Tadin yi mi ga, Pyo di, A jan pa miu ma se kao, Si se yin kao da ga, Kien yu ba ga, Damaha, Chao yo damaha, Kuna yo yu are gu, Be ma kao pu, A jan pa miu ma se kao, Si se da ka ne, O ji re le, Tua gong bi, Duro go rai le, Ma la ye ja bu, จงดูไปเลยเนเน่เก่าเด้แต่ยาลงมาเก่าไหนบูหูที่ผู้สั่งยาตากะเปลี่ยวดีอยากคู่เอาตัวว่าลาเตียมมาเสียงอาเย็นนี่ที่พี่ลงจุดตะกองเสียงเนี่ยเองเจ้าอย่ามีอากูปัญญาอีวันเนี่ยมีอาเสียงเก่าอยู่กันยาเร่อาจารย์พันยามาเสียงกองสิตายน่าเล่นเนี่ยกันเพื่อจังขันยีปาดี อาจารย์พันยามาสิจะเท่ากันดูเนี่ยป่าวเองเก่าขันเกตัวเลยตัวนั้นยี่มหาเมฆบุวันเต็มยานเนี่ยเสียเต็มมาเนี่ยดีเนี่ยมีอาสุรินเสียงเก่าอยู่มุมยาสีดีจังโอโชยทานานเนี่ยนิสติแต่ยังยี่มีกับเดียวดี ตัวจงดูก็เกรียกว่าด้วยเนี่ยก็เป็นก็เป่าเปล่าไปเสียงเก่าไหนเนี่ยก็เกรียดเอาไม้เหนียวไปกูเกี่ยอยู่เบิกก้าเป็นมะเก่าผู้จังเสียเรื่อยคู่ลาบีเสียงเก่าเป็นแม่ยัวก้าเป็นมะเก่าผู้คงยี่จังขอเก่าเลยลาบีเสียงมาเป็นจ้าบูสายเนี่ยพี่ใครน่าเลยพี่มาเป็นจ้ารอเสียงกูไม่ยารอพี่เนี่ยกูเสียงเต็มบุคัดด้วยนี่เลยและชีเสียงเก่าอยู่หูมียาคัดแค่ชีเนี่ยดีอัดด้วยอาจารย์พันยามาเสียงเก่าสีเก่าแค่มีหูเจียร์ท้าดอก็เกรีย ดาวไปเหนียวไปเจียวเหนียวไปกูตั้งกองเสียงเก่าอยู่ที่อพยพมาเก่าขันนายเจียมชีดีจังที่ชียาดีอาจารย์พันยามาเสกกองสีจุลงเกจาร์เอสูบยงไล่ตะเพียงมูพิเศษอาลงเนม่าอันยาสูบเชตเอ๋งาเส้นนี่ยากไงน้องฮะสกายนายด้วยมาพิบวากีราลุทุกเย็นจะมาพบยาบาร์เอสกายนายปุ่นเลี้ยมอยู่ในเรกะ เจียวอะไรกูอาจารย์พันยามาเสกกองสีเต็มมาต้องเสกต้องแล้วเอาขันเดือดด้วยเสกจังทูเวนเจียมาเจียตาเนี่ยเสกอู่ท่านมันเนี่ยตะขันเกียบาร์เอที่เทมาสีปาเจียวกะเจียตาชาวอู่กูรอกูเล่เองอะไรเจ้าเนี่ยเนี่ยท่านเนี่ยที่ตาขันเรกะยันด้วยเกจาระอาณาเต็มหูต้องเนี่ยด้วยเจียตาเรียบพอจุลงเกเรสูบยงไล่ตะเพียขันยาเรพิเศษชาวเสงาคู่ท่านมันเนี่ยสีเกบี เยต้าจะทำตรงอย่างคนอู่ท่านมันเนี่ยตีสงเกียร์เรลุตุเดตนาเพื่อกะเอาตัวบ้านี่เสตตรงเย็นนี่มาทุกอย่างมาเลยแต่พ่อมาอาจารย์พันยามาเสกกองสีดำโฮเดอาชาลันนักการเดือดด้วยกะจุลนนท์สู้เปลี่ยนไล่ตะเพียงมูเรเลชิเกบีสู้ทรงตะคู่การอหน้าทางนี่เสตตรงคู่เนี่ยโนเอมานาสงเปิดด้วยพิเคเรตมุมยูเนี่ยด้วยกะ แต่นายว่าก็ที่ตาแข็งต้องเสกคนอู่กูกูคิดแล้วนักการเดือดด้วยกะพันสีตะเพียเขวาร์เลยเอริโลอาจารย์พันยามาเสกกองสีเต็มโฮเดอาชาลันนักการเดือดด้วยเอสู้ไล่เปลี่ยนไล่ตะเพียงมูบางอาคู่ท่านมันเนี่ยชิเกบีเอเยต้ากูเสกคนอู่ท่านมันเนี่ยตีสงเกเรลุเชลล์ด้วยกะพบยาท้าบาร์เลยลูเสตอู่เนี่ยเถอะ อสูเปลี่ยนไล่ตะเพียงขยามูรีเทกะกูเส้นนี่ยากไงน้องกูพิวโซที่อปาเวอาจารย์พันยามาเสกกองสีเต็ดด้วยเนี่ยที่สาขันเต็ดด้วยกะจุลงเกจาระพิเศษนี่เนี่ยเอเยต้าแต่ท้องนี่ยากท่านมันเนี่ยตีสงเกียบาร์เลยเอริลุมโยยัสเซจันจูเดอสูไล่ตะเพียงมูบองเนี่ยเสตตงคู่ท่านมันเนี่ยกูอาจารย์พันยามาเสกกองสีเต็ดด้วยกะจุลงทาบีเอริพิเศษหน่วยมาเอเยต้าเลียตงเซชิอูท่านมันเนี่ยตีสงเกียเรลุตียาดี อาจารย์พันยามาเสกกองสีเหนียวรีมิวสองเดนแมทนี่ยาคุณเสงอากะองเสียเสจังดีจะไฟด่านเสียงเพี้ยพี่กูต้องบีพี่แค่ได้ใครเคยโดนเลยอาจารย์พันยามาเสกกองสีกะที่นาบีเตโซมุมยาจังตียาดีทั่วเปลี่ยนเหนียวรีวอลีแลนบายเปเลดูเจียวาชีอาจารย์พันยามาเสกกองสีเดกากินสแกนตงกูอาปูบองเดนยาเอาตัววานเสียเย็ดด้วยติงไปยาชีจังกอราเสจังนิเสจังกะตีเบทุกเปลี่ยนทาดี ดอนาตังบอชิดอนอยีตะกงนี้ด้วยอาจารย์พันยามาเสกกองสีองเสียเสจังเนี่ยเกี่ยมยูดาลุมยาวีเต็มรออุสังดอกราบูวังเสจังโนได้เว็บพิบวายาองเสียเสจังที่ใครมุมยาจังตีนเสียดเรียมีกับเดียวดีนี่เลยนี่นายแค่ด้วยองเสียเสจังดีในจังที่กูกูนี้ต้องบีเอียมยาพิเศษดูลายกี่ยมยูดาลุมยาวีเต็มรอบูวังเด็กกะ ตาสีได้ขยับเปลี่ยนแปลงจากตัวดีหูกินสีเดียดยิ่งมีกับเดียวดีและชีวิตมีวิมีสังเดแม่เนี่ยคุณเสงาเชลินเตยนัยอาจารย์พันยามาเสกกองสีเตตามยาเปลี่ยนเลวียงเนียอยู่ท่าดีสวัสดิ์สังกูตัวแรงยิบูบังเตมยากะ
ดีเจดีเอเบรียร์เร่จะไปเจอจ่าติงไปทิ้งโชว์บีน่าเปลี่ยนเลยสุขวาปีเกียร์ตัวจะสแกนเช็ดดีในที่เนี่ยลูชาเบียร์มาหอบผู้เป่าเกวี้ยสิเรียร์เรซูในที่เนี่ยชาเร่ไม่รู้ปงรู้เขยันรู้สูในที่เนี่ยชาเบียร์อาชาเซวารุซาเซียรุกูที่ได้ทุ่งไล่กิจชาราหูเกียร์ปีเนชิตามันสิดีตาสิดีตาเควแม่ตรงเนี่ยนิสัยตัวอุกาเบียวดี ทีมีเดียช่วยพบญาณีดอมยาวริมิวสังเดอแม่เนียคุณเสงอาเชลินเตยงกูจำเป็นยามาสิกังสีกาในจังหวัดเสงลุยอาพีเดนีดีสุดีมาแต่ยามมาดาพีจังสับโยดีองซียาสิจังอาเนนจีปิกูเปนีดอมยาวริมิวนิชิสุรกงพิวหามยาวดัสขันกูเลกอราบูบังเดกาอัลโตวาเซคุณเยตุนติงไปตรงเยจารุนจำเป็นยามาสิกังสีกายาวริมิวสังเดอาทูเกตุ และในเขียนยาปูเบลาจินพิธีอัลโตวานิเซียกาลิชิพิเขียนยาชาเบียร์เรียวริมิวเซนเลมยังกาเกวนีเนียกว่าชาวคนดูอันนี้ด้วยสุวาทงยาใจเอาแค่ดีหูยาวริมิวคันเดอูกาเบียวดีจำเป็นยามาสิกังสีดีแต่เงินนี่นาวนิชิตอนนี้เต็มยากาไว้ไปเสด็จเนปิที่แค่มูจังจำเป็นยามาสิกังสีเลียนตัวดีหูเกี่ยมปีเนชิตามันสิดีตาสิดีตาเควแม่ตรงเนี่ยนิเซตุเดอูกาเบียวดี